เน้นนักปฏิบัติเด้อ เน้นลมหายใจ เน้นบ่คิดหาเหตุผลใดๆ ทั้งสิ้น บ่ต้องไปนึกหาเหตุผลอิหยังกับมันดอก กับสิ่งที่เข้ามากระทบเฮา บ่ว่าสิเป็นทางกาย ขนลุก ขนหัวลุก ขนคิงลุก ผมตั้งสักหลางก็ซ่างมัน ให้แค่รู้สึกในกายนั่นแหละ บ่ต้องไปหาเหตุผล จักบ่ บ่ต้องไปหาสาเหตุมันว่ามันเป็นหยังคือเป็นแนวนี้ ผลมันเป็นแนวใด ร้ายและดี บ่ต้องหา เสียงลมพัดใบไม้ แป๊ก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 นะ บ่ต้องไปหาเหตุผลมัน อยู่กับลมอย่างเดียว ดับ ถ้าจะไปยังไปหาเหตุอยู่ ผลมันก็คือยังมีความสงสัย ในความสงสัยนั่นก็ต้องไปหาผลสรุป ผลสรุปคือไปเกิดเท่านั้นแหละ จะมีหยังวะ เนี่ย รวบเอาเลย บอกว่าเฮาเน้นสังเกตจิตก็ว่าได้ แต่ว่าเอากายน่ะเป็นเครื่องอยู่ซะก่อน เพื่อสิเป็นเครื่องสังเกตจิต เด้อ ถ้าเฮาบ่มีความสงสัยอิหยังเลย บ่คิดบ่นึก ความสงสัยก็เกิดขึ้นมาบ่ได้ เห็นหยังก็ซ่าง ได้ยินหยังก็ซ่าง ลมพัดอยู่จั่งซี้ ลมพัดก็บ่ต้องไปหาเหตุผลว่าพัดใบหยัง ต้นหยัง บ่ต้องไปจินตนาการหาว่าใบไม้มันอยู่แบบนี้ มันลมพัดมาแบบนี้ มันจั่งตีแป๊ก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  บ่ต้องไปหา นั่นแหละ หยุดเหตุ ไร้ผล จั่งว่าบ่ต้องไปหาซื่อของมัน บ่ต้องไปสรุปผลของมัน บ่ต้องไปว่าอันใดร้ายอันใดดีดอก ถ้าเฮามีความคิดในการรู้เห็นหยังก็แล้วแต่ ความกล้าก็สิมีในหั้น ความกลัวสิมีในหั้น กล้าก็ไปเกิด กลัวก็ไปเกิด นี่แหม หม่องมันสอนจิตตัวเองได้แหม นั่นแหละ กล้าก็ไปเกิด กลัวก็ไปเกิด จักก็ล่ะ ความรู้ทั้งเบิดก็ขอให้แค่ว่า รู้อยู่ในความรู้สึกโตเด้อ รู้แล้วปล่อย รู้แล้ววาง รู้แล้วถิ่ม รู้แล้วบ่ต้องเอามาหาเหตุผลนั่นนะ เห็นหยังก็แล้วแต่ บ่ว่านอก บ่ว่าในนี่แหละ เห็นคนเต็มอยู่เดี๋ยวนี้ก็ซื่อๆ อยู่โลด บ่ต้องคิด บ่ต้องคิด บ่ต้องไปคิดหาเหตุผลกับเขา สิร้ายหรืองามก็ซ่าง มาร้ายหรือดีก็ตามเป็นเรื่องของเขา ที่จริงถ้ามันบ่คิดแล้วมันก็บ่มีร้ายกัน แล้วมันก็บ่มีดีพร้อมเด้ นั่นแหละ ก็จะไปหาซอกๆ แซกๆ จับอันนั้นจับอันนี้มาเป็นประเด็นคิดคุยกันอยู่เลิก บ่เป็นแล้วบ่เป็น เห็นทางในก็คือกันบัดนี้ เห็น มันบ่ต่างจากฝันเด้ เห็นพระสาวกของพุทธองค์นั้นองค์นี้มาจั่งซี้ ก็ต้องไปหาดอกว่าเพิ่นสื่อหยัง มาสื่อสารอิหยังกับเฮา มาบอกเฮาว่าจั่งใด บ่คิดหาเลยมันก็จบแล้วเด้ มันบ่ได้ยากเด้ หลายคนยังมาแปลนิมิตเป็นนิมิตอีกอยู่ หาเหตุผลของนิมิตที่เห็น สิ่งที่เห็นนั่นแหละเอิ้นว่านิมิต แล้วก็มาหาเหตุผลร้ายและดีได้บัดนี้นะ นั่นแหละ คำว่ารู้หยังก็ซ่าง ละรู้ ละรู้ก็รู้ละ ละแบบนั้นเด้ มันก็รู้อยู่เจ้าของนั่นแหละ แต่ว่ามันบ่นำเข้ามาคิดต่อ มันก็เห็นอยู่ในเจ้าของ มันก็หูได้ยินในเจ้าของ แม่นหยังสิแล่นคุบควบคาบคาบอ้อมข้างอ้อมแอวอยู่ก็ซ่าง บ่คิดสักอย่างมันสิเกิดหยังขึ้นเด้อ เข้าใจบ่ล่ะ บ่คิดสักอย่างก็บ่มีหยังเกิดขึ้น ถ้าคิดเกิด รู้จักบ่ ก็เน้น ทั้งเบิดนี่ก็อยู่ในจิต อยู่ในความคิดนั่นแหละ ถ้าหยุดความคิดได้ มันก็อยู่แต่มัน มันก็เหลือแต่รู้ มันก็เหลือแต่รู้ เหลือแต่ธาตุรู้ เปรียบเทียบสมมุติซื่อมันซื่อๆ เด้ ว่าธาตุรู้ ธาตุตา ธาตุหู ธาตุจมูก ธาตุลิ้น ธาตุกาย ธาตุใจ รวมไปเลย เหลือแต่ว่าธาตุรู้ มันบ่ได้ยากดอก มันยากตรงมันอยากไปหาเหตุผล มันอยากไปหาคำตอบ มันอยากไปหาอิหยังที่ว่ายกขึ้นมาซื่อๆ ดอก ที่จริงนิมิตต่างๆ เพิ่นอุปมาหรืออุปโลกน์ขึ้นมาเพื่อสิให้คลายความสงสัยของแต่ละคนซื่อๆ เด้ นิมิตต่างๆ เห็นนั่นเห็นนี่แล้วมีความหมายว่าจั่งใดนี่นะ เพิ่นยกแค่คำว่าให้เฮาคลายความสงสัยลงซื่อๆ เด้ แต่ว่ายังสงสัยต่อไปอีกอยู่ ถ้าได้คำตอบแล้วก็ยังมีความสงสัยไปอีกอยู่ เพราะว่ามันบ่เลิกคิด วิธีเลิกคิดก็ลมแหละ ผู้ใดฝึกลมเป็นแล้ว เริ่มต้นแรก อาจสิยืน นอน กับนั่ง เดินยังจับลมบ่เป็น มันก็ฝึกเดินจับลมมั่ง ต่อมาแม่นลมหาย ก็บ่ต้องไปนั่นกับมัน ก็อยู่ในความรู้สึกโตบัดนี้ อยู่ในความรู้สึกโตนั่นแหละ บ่แม่นเอาความรู้สึกนึกคิดไปหาผู้อื่น บุคคล สัตว์ สิ่งของ กับสิ่งที่ตาเห็น หู จมูก ลิ้น กายไปสัมผัสกระทบหยังดอก ก็อยู่ในความรู้สึกโตเท่านั้นแหละ อยู่ในกายคือลมหายใจ กายในกายอันหนึ่งก็อยู่แค่นี้ ถ้ามันบ่มีลม มันเคลื่อนไปทางว่าอยู่ในความอาการปีติเกิดขึ้น ที่เฮาเอาความรู้สึกโตโดยการเอาจุดอุณาโลมนิ่มๆ หน่วงๆ ไว้ในหน้าผากเจ้าของ แม่นความคิดอิหยังสักซ่าง มันสิเกิดไปเรื่องใดก็ซ่าง ถ้าความรู้สึกโตนิ่มๆ หน่วงๆ ยังอยู่ในตัวเองอยู่นั่นน่ะ ภพเกิดบ่ได้ แล้วก็บ่ต้องไปห้ามความคิดนั่นความคิดตัวนี้ ปล่อยมันไปโลด สักวันหนึ่งมันปล่อยความคิดเองดอก อันนี้ก็แค่อุปมาอุปไมยอุปโลกน์ขึ้นมาเว้าซื่อๆ เด้ ที่จริงบ่ไปสนใจอิหยังเลย บ่นำเข้ามาเลย มันก็แล้วเลยล่ะ คือบ่ต้องไปคิดนำความคิดนะ แล้วก็บ่ต้อง คำว่าไปคิดนำความคิด คือไปห้ามความคิด มันคือคิดแนวนี้นะ นั่นแหละ อยู่ในความรู้สึกตัวโลด ไผก็ดี สิคิดจั่งใดก็คิดไปเถอะ ขอให้ความรู้สึกตัวของเฮาเกิดขึ้นได้ เอาจุดใดจุดหนึ่ง จึงเรียกว่าวิหารธรรมนะ เอาความรู้สึกนั่นแหละเป็นเครื่องอยู่แห่งความรู้สึกของตัวเอง อย่าเอาความคิดไปอยู่ในความรู้สึกอันอื่นหนึ่ง อย่าเอาความคิดไปอยู่ใน คำว่าอย่าเอาความคิดไปอยู่ในความรู้สึก คืออย่าไปหาเหตุผลมันแหม เข้าใจบ่ว่าอย่าไปหาเหตุผลมัน ขนลุกก็ขนลุกไป มือกระตุกก็กระตุกไป มือสะบัดก็สะบัดไป สำหรับผู้นั่ง เปลี่ยนเอาหลายๆ แบบหลายๆ อย่างเลยเว้ย อย่าไปข้องไปคาแต่จุดเดียว มันสะบัด มันสะบัดโลด มันขาดฟงออก มันสิขาดไปไส นั่นแหละ หายใจฝืด หายใจตัน ก็อย่าไปสะดุดกับมัน สิไปหาวิธีแก้ รู้อยู่รู้โลด ถ้าไปหาวิธีแก้แล้วหังมัดเข้า จัก คือเป็นแนวนั้น คือเป็นแนวนี้ หางเทื่อก็ลมขาวๆ เข้าออกเป็นมวลอากาศขาวๆ คือควันยาสูบ หางเทื่อก็ลมเป็นสีทอง สีหยังก็ซ่างมัน ก็ให้มันเห็นอยู่หั่น สิไปสำคัญกับอิหยังกับมัน นี่แหละมันบ่ผ่านตัวนี้ มันเลยบ่ปล่อย มันเลยบ่ปล่อยรู้ จักว่าล่ะ ต้องปล่อยรู้นั่นแหละ บ่แม่นเอาสิ่งที่เฮารู้น่ะ มานึกคิดพิจารณาวิจัยวิจารณ์หาเหตุผลสรุป สรุปแล้วก็แค่นั้นแหละ สรุปแล้วก็ยังสิไปหาเหตุผลต่อไป สรุปอีกอยู่ดี บ่ธรรมดาเด้ นั่นแหละจั่งว่าเฮาบ่ให้ความสำคัญหยังจักอย่าง จึงให้ฝึกอยู่กับลมให้มันนิ่ง กำลังลมถ้ามันแน่นเข้ามาแล้ว อย่างอื่นมันเปลี่ยนไปก็เลยให้รู้ รู้ รู้อยู่หั่นแหละ รู้ ว่ารู้สึกตัวทั่วพร้อมอยู่ตลอด อยู่ทุกขณะนั่นแหละ ยืนเดินนอนนั่งบัดนี้ ฝึกย่างเฮ็ด ก็รู้สึกตัวว่าเจ้าของอยู่ในปัจจุบันขณะ คำว่าอยู่ในปัจจุบันขณะนั่น ย่างไปนำทางก็เบิ่งนำทาง แต่มีความรู้สึกตัวอยู่เด้ บ่แม่นเอาความคิดไปหาอันอดีต บุคคล สัตว์ สิ่งของ ที่ไปจดไปจำมา อันละเพิ่นว่าให้ละรู้ก็ละแบบนั้น ถ้าตราบใดที่เฮายังไปหาคิดนึกถึงนั่นถึงนี่ ไปสำคัญมั่นหมายกับความคิดความนึก ความจดความจำ อารมณ์มันก็เกิด อารมณ์เกิดภพเกิด ถ้าบ่อยากให้อารมณ์เกิด ก็บ่ต้องนำสิ่งใดๆ ทั้งปวงเข้ามาคิด นั่นแหละ ก็เห็นก็เห็นอยู่หั่น ได้ยินก็ได้ยินอยู่หั่นแหละ อย่างนิดๆ น้อยๆ สิไปหาเหตุผลกับมันเฮ็ดหยัง สิไปหาสรุปหยังกับมัน มันตั๋วเฮา ตั๋วเฮาไปคิด ความคิดสร้างภพสร้างชาติเด้อ ก่อเกิดอารมณ์ทั้งหลาย เห็นหยังก็ซ่างหัวมันหยัง กูก็รู้อยู่ในลมหายใจกูนี่นะ เห็นอยู่ในลมนี่แหละ ตาใจ ตาจำหยังก็แล้วแต่ มันก็รู้อยู่ในลม คือบ่นำเข้ามาคิดวิจัยวิจารณ์มัน มันก็จบแค่นั้น ได้ยินเสียงก็บ่นำเข้ามาวิจัยวิจารณ์มัน บ่ต้องไปหาสรุปผลมันดอก แค่นั้น มันก็หยุดของมันอยู่หั่น ได้กลิ่นหยังก็ซ่าง หอมนั่นหอมนี่ก็ตาม หรือเหม็นก็ตาม สัญญามันบอกได้อยู่ดอก แต่ว่าอย่าปรุงแต่งสัญญา สมมุติว่าเหม็นเน่าคือซากผี ซากหมาเน่า ซากศพจั่งซี้ มันรู้อยู่ดอกว่าซากนั่นซากนี่ แต่ว่าอย่าคิดปรุงแต่งต่อว่าเขามาหยัง ผีบ่ มาเอาบุญบ่ หรือว่ามาหลอกกูบ่ อิหยังก็ซ่าง ถ้าบ่คิดออกสักอย่างล่ะ กล้า ก็บ่มี กลัวก็บ่มี ก็มันว่าง มันสิเอาหยังมากล้ามากลัว มันบ่ปรุงแต่งต่อ บ่ไปหาหม่องสรุปแหม แต่อยู่ไสก็ได้บัดนี้ อยู่ผู้เดียว อยู่ท่ามกลางป่าภูเขา บ่มีคนเลยก็ซ่าง กล้าก็บ่มี กลัวก็บ่มี มันอยู่กับความบ่คิดบ่นึก มันก็ว่างหั่นตั๊ว ซั่นนั่นแหละ เห็นก็เห็นหยังเบิ่ง เห็นต้นไม้ เห็นต้นภูเขา จั่งซี้ มันก็เลยอยู่แบบว่างๆ หั่นนะ เลยว่างจากสิ่งที่มี เพราะว่ามันบ่คิด แล้วก็ว่างจากสิ่งที่เห็นพร้อม เพราะว่ามันบ่คิด ว่างจากสิ่งที่เห็น พระพุทธเจ้าสิลอยมาก็ซ่างตั๊ว บ่คิดบ่นึกแล้ว มันก็แล้วตั๊ว ก็สิไปหาเหตุผลเฮ็ดหยังว่า เอ้า เพิ่นจั่งซั้น เพิ่นจั่งซี้ ที่เฮาได้ยินฟังมามากๆ เขาเจ้ายกอุปโลกน์ขึ้นมาซื่อๆ ดอก เพื่อให้คลายความสงสัย เพื่อให้ว่างซะหั่นนะ บางคน เฮาเว้าสรุปเลย เห็นก็ซ่าง อย่าคิด อย่าไปคิดหาเหตุผลกับมัน แหน่ หยุดเหตุ ได้ยินก็ซ่าง อย่าคิด อันเสียงหยัง เสียงหยัง มันฮู้จักอยู่ดอก อันเสียงหยัง เสียงหยังหั่นนะ เสียงฟ้าฮ้องฟ้าผ่า เสียงลม เสียงหยังก็แล้วแต่ อันนี้นำประสบการณ์มาเว้าให้ฟัง เสียงลมบึ้มบึ้ม กกไม้หัก ปัวป้าปัวป้า แต่ว่าบ่มีหยังเกิดขึ้นนี่แหม มันตั๋วให้เฮาหันไปเบิ่ง จักบ่ล่ะ หันไปเบิ่ง แต่ว่าบ่มี จั่งซี้นา นั่นแหละ มันบ่ได้ตั้งมั่นแล้ว บ่ตั้งมั่นในความเป็นกลางล่ะ บ่วางเฉยล่ะ นั่นแหละ บึ้มบึ้มมา มันก็นิ่งๆ ของมันอยู่ ตาก็ ทั้งๆ ที่ตาก็เห็นอยู่ แต่ว่าเสียงลมก็เหิมเหิม ฝนตก ฟ้าฮ้อง ฟ้าผ่า เปรี้ยงเปรี้ยง ปังปัง ก็มี เฮาก็ มันสิคิดให้เฮาหาวิธีหลบเด้อ ก็ความคิดเฮานี่แหละสิหาวิธีหลบ วิธีหลีก นั่นแหละ มันกลัว จักบ่ล่ะ ถ้าออกคิดแล้วเป็นโลด บัดนี้ฝนจริงก็มีเด้บัดนี้ ฝนจริงก็มี ตกลมแฮง ง่าไม้หัก ฟ้าผ่าในภูเขานี่ดังดังเด้อพวกเจ้าเด้อ บ่ธรรมดาเด้ ฟ้าผ่าในภูเขานี่ดังเข้าไปจับจิตจับใจเด้ ธรรมดาเด้ เป็นตาย้านคือหยังนี่ น่าสะพรึงกลัวคือหยังเด้ ไปอีหยังแต่ละอันแต่ละเทื่อนี่นะ คิดไปคิดมามันก็หาแนวหนีบ่ได้ สู้เลย นั่นความคิดพากล้าล่ะ สู้หยัง สู้ก็ไปนั่งตาก เอ้า ผ่ากูนี่นะ จั่งซี้ก็มีเด้ แล้วก็นั่งสังเกตความคิดเจ้าของเด้ จิตในจิต สติกำกับจิตเด้บัด สังเกต ตายนี่ อยู่ไสก็ตาย ฟ้าผ่าก็ตาย บ่ผ่าก็ตาย ตายเอาเองก็ตาย คนฆ่าก็ตาย เบิดอายุของมัน มันก็ตาย นั่นแหละมันจั่งหดสั้นเข้าหดสั้น เลยบ่คิดอีหยัง ฝนตกบักแฮงๆ ฟ้าก็ผ่า ฟ้าอีหลี ผ่าอีหลี ฝนตกอีหลี ลมอีหลี แต่ว่าความคิดเฮาบ่ไหว บ่ติง บ่หยังเลย เห็นไหม เสิงเหลิงอยู่ซื่อๆ จืดๆ นะ นั่นล่ะดับ ดับแบบนั้น ก็เลยเป็นบ่คิดบ่นึกหยัง แล้วแต่อิหยังสิเกิด แต่ว่ามันก็รู้อยู่นั่นแหละ หูก็ได้ยินนะ กลางคืนมาก็เสียงไห้แซวแซวว้อยว้อยอยู่ จักเสียงเด็กน้อย จักเสียงผู้หญิง เนี่ย สัญญามันบอกกับของเองอยู่เด้ แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อแหม ว่าผีบ่ มันคือบ่ไปเกิดไปขานไปตายหม่องอื่นจั่งซั้นจั่งซี้ มีเบิด บ่คิดต่อออกอะนะ เสียงผู้หญิงไห้ฮือฮืออยู่ เขาเดียวก็เด็กน้อยไห้อู้แว่อู้แว่ หลายแบบ เขาเดียวก็หัวคิกๆ แคกๆ ไป มีเบิด แต่เฮาบ่คิดบ่นึก ความรู้สึกก็เกิดบ่ได้ กล้าก็ไม่มี กลัวก็ไม่มี เลยว่าความรู้สึกเกิดบ่ได้ ทั้งเบิดก็หยุดความรู้สึกในความพอใจและบ่พอใจนั่นแหละ เห็นจั่งซั้น ว่าเฮาเน้น ไผสิอยู่ไสก็ซ่าง สิอยู่ถ้ำอยู่ผา ที่จริงการปฏิบัติทั้งเบิดก็แค่ทำความรู้สึกอยู่ในกายแห่งเจ้าของหนึ่งเด้อ บ่ยากเด้อ ยึดเอาอันนี้แหละมาเป็นหลักจับไว้ ลมหายใจ ยึดเอาลมหายใจนั่นแหละ เกิดมากะอาศัยลมนั่นแหละเป็นเครื่องอยู่มากที่สุด ปฏิตายก็ต้องเบิดลมนั่นแหละ ก็เลยแต่เอาลมหายใจนั่นแหละเป็นเครื่องอยู่ซะ นิ่งอยู่กับลมนั่นแหละ ฝึกไปเรื่อยๆ ธรรมดาละใหม่ๆ มันให้มันเห็นจนลึงจนชินจนเคยแล้วก็มันก็ซื่อๆ ดอกบัดนี้ นั่นแหละ เห็นจนลึงจนชินจนเคยแล้ว เฮาต้องฝึกหัดตัวเอง มันบ่มีผู้ใดฝึกหัดให้ไผได้ เจ้าของต้องฝึกเอาเองเด้ เพิ่นบอกซื่อๆ เด้ เพิ่นละให้บ่ได้เด้อ อันนั้นคืออะไร อันนี้คืออะไร อย่าไปถาม คือภพ คือชาติที่เจ้าสิไปเกิดนั่นแหละ อันพวกอันนั้นคืออะไร แล้วแก้ยังไง บ่ต้องแก้ อย่าไปคิดนะ อย่าไปคิดแก้มันดอก อยู่กับลมโลด แต่อยู่ในลมแล้ว มันก็บ่มีคำตอบคำถามอิหยังดอก บ่มีคำถามแล้วบ่มีคำตอบ อยู่กับลมโลด ฝึกไปให้มันชิน ไปเรื่อยๆ เรื่อยๆ มันก็ค่อยชินไปของมันเองดอก ทำให้บ่อย ทำให้มาก ทำให้ชิน มันก็รู้ของมันเอง รู้โดยไม่ต้องคิด โดยไม่ต้องนึก มันก็ละกันตั๊ว ละนี่มันบ่ได้ไปละดอก ละนี่คือบ่คิด อันเท่านั้นแหละ เพราะ